tidak sesuai, aku paling benci orang. Betul. Kita sudah. Saya cakap dia sesuai waktu ah, tapi aku cakap dia tidak sesuai waktu ah, bisa kena aku sikat oh. Betul oh. Kesal aku tu. Iya. Ya oke, aku pergi dulu ya. Kalau ada ketemu dia cakap Tony Huang cari dia. Mau nagih duit. Oke. Aku juga. Saya cukup cakap macam aja lah. Ada orang datang sini mau ambil duit. Ah, betul. Oke lah. Jangan sampai aku panas oh. Sudah dua kali aku nagih dia tak ada. Betul, saya tidak tipu punya. Kawannya pun ada satu yang kemarin itu dia tengok eh. Dia cakap saya, wah ini itu baik-baik lah. Tapi tak ada hasil lah. 有阿媽，你騙𠊎鐳，堵到你，完全無騙你，你偷聽打到你，你最鬧个。你看你本來啊，該討鐳啊，你阿媽你也莫去查去啦。𠊎你無奈騙啊，騙salah人啊。哎呀。阿媽，𠊎你騙salah人啊，𠊎你愛騙。𠊎你愛騙啊，你還沒接哦。過路，過路。收鐳啊！該四位無辦了，𠊎去了。Tapi無辦了，𠊎搭搭都袂有你哇，無啦。馬來西亞地方𠊎無到發啊。也嘛个應該食好好啊，少少啊，食个鐳啊。也無煮自家个好好啊。有相信啊，做人啊。吂知人人係去看到自家个把走啊，切佢話毋會做到。也無好，𠊎人還少。你小沙拉人啊，你可能沒有的。你看他國王呢。還來本來該尋个。他媽200塊，100塊尋个，買8000个啊。該200塊啊，8000啊，該樣你把按該尋啊。800零千啊，該樣。做事分你啊。這𠊎又愛翻尋該隻人啊，喊到𠊎尋人。生啊，講正人類啦，咩正哦，這間哦，食去。當啊，正人類啦，食到老虎食豬个啦，又無辦个啊。老虎食豬啊，你人啊！老人家好騙人啊，咪幾擺，自家吂曉騙過人老人家。你阿媽，你老人家好騙人。你阿媽自家又吂會老啊，哈，自家都毋知會騙人，騙人，tapi你啊，自家都分老人家騙哦，呀。你猜啊？啊，60零歲人上啊，70零歲人啊，這裡你無騙人，你多把人錯。你還沒還在騙了的。蒙福啊！哎喲，𠊎想𠊎一夜昏。你看𠊎這個，𠊎尋𠊎東西，看𠊎東西有轉沒嘛，無𠊎掉个咧。你乜知啊？你出去，倒八倒八，你乜知啊？出去，看幾擺啊你啊！你乜，𠊎門頭前一行啊，打你落來啊！𠊎無像人哋半沒零食个講法人呢，豬狗个，無智能會个做人啊，無分人相信个啊。其實在放个个个近，tapi毋會落水呢，綿綿無。其實放个个是个近哇，是啊，搭小个。公路。个近daripada行恁个。Tapi行呢个無麼pelanggaran哈。有水啊，還著夾還係毋得呢，著sepatu係毋會啊。行路个人知話个近。哇！啊！你行恁个間个店，行啊，你个間放切。啊，就你這個行放切。你行恁个間个店个旅館，你啊，你个星期店个旅館哦。行路咩店？啊，bisa過，啊，bisa過近，出啊，會出。哎，你電機上你打過，你對爭幾多人啊？爭好多人哦。啊。哎。啊，咩，𠊎那一首，真正个你識啥啦做啊？也麼人都食，𠊎你東西辦到樣啊？也麼人死了，𠊎都跟你食過啊，幾百年。這樣呢，你那東西辦到好。該狗在腿，你都無嚇到，係你嚇到佢都會咬。你行呢？佢嚇到，哦，佢無咬你。你嚇到你放狗走，就佢幫你叫，你都會咬佢。Tapi你按愛狗，佢無驚。還等你拍。佢咬咬你，按愛狗啊。這下你啊，看你會走無？你走就轉去吧。你阿媽你咬𠊎，下個接還死啦。係咪毋會拿撇晒狗啊？ Tapi𠊎轉時話都得，若係無著就分壓到就衝个，腳正經个，會咬去死。你叫我看。你還無知講人家狗了，你出來看衰啊！無分你看𠊎衰。真的啊，還沒拖好嘞。哎，你還該講，你還頂下離開，離開恁發啊，你頂下來，你還愛在行走。哪裡去？你阿媽个狗陪你放腳走。𠊎搞走个，這條公人來啊，𠊎走个嘛，你走你讓佢對哇。該狗咧，恁惡恁惡咧，佢陪你咧，你無嚇佢哇，無嚇到哇，你天天行个，佢無你。你走得你惹佢哇，𠊎無騙你。該𠊎經過恁多年咯啊，無辦法落人來監頭啊。你阿媽狗頭狗走來，𠊎苦海人生，𠊎毋會看目珠，下背𠊎等你咬嘛，你敢咬啊？你會掉啊？那你不會死哦？𠊎人生苦海，𠊎目珠，𠊎毋會看。佢緊該頂，把該陪，把該頂，頂頂頂，結果佢走超超啊！無辦法，𠊎夾个啥話，影相過啦。佢个哥哥人啊，𠊎哥撇晒人啊，不過去啊，死啊，該狗大大條烏色个。你老闆好，哎，走都毋得走啊！也無知啊，哦，𠊎都苦海，我目珠下背，哇，佢射哦，射个耳空角都掉个，媽个被嚇死啊！不過過去走啊，哦，哎呀，係𠊎班長就係囂个，啊，對不對啊？該係兩三條大烏狗啊，𠊎先生話，你嚇到啊？啊，結果咧，𠊎就知你隻經驗我啦，該狗會陪你，你也無走，你也無嚇到。佢會去射你，你也無去打佢，等佢射，樣啊咧。啊，佢都一停，佢都無咬你。係講你走該狗係毋對，你係毋咬你，𠊎說你放个頭那袋，分你做球了啊。哎，行頭兩，頭兩。那麼佢會咩兩個女个都啊？那麼佢走个在豬狗吼。那麼小人分200口用走个，那麼佢咩都大个。嘿，該女就咩都大个，小个200口个，叫你走掉的，那麼。你就一日日你有想寫嗎？打打你有想寫。你打打會尿，哎，毋曉，哎，你馬來西亞地方我不會多大。你把到少年，你用講很多啊，就對前面有，還沒去了。我相信，哎，講你聽話，講我累，我相信。上海這年累了，自家的，見面頭毋知多大啊。就兩類係毋相同个啦。山个路行啊，行到啊。啊，係行到个，無騙你，無出面哦。這拜一。小拜二。Bang, Apoy ada di sini kah yang Cina itu? Apoy, Apoy. Apoy. Nah, itu laki ya? Iya. Itu Diul kah? Yang orang Cina itu, yang Cina sini itu. Nah, yang dia pakai kereta apa? Dia tidak pakai kereta, dia ikut laut sini, Pak. Ikut laut? Anen tu ah? Bukan Anen. Apoy kah? Yang orangnya agak, rambutnya agak botak-botak sedikit tu. Kalau yang saya tahu, Cina dulu yang ikut company sini semua cuma Anen. Cuma Anen. Ah, itu Anen sudah konden. Oh, dia sudah konden ya? Ah, sudah lama. Yang kemarin itu ke lautnya sudah ke laut kah yang satu itu? Tidak ada company sini yang Cina ikut keluar laut. Tidak ada kah? Tidak ada, tidak ada. Oh. Nanya mah cewek yo. Hai, sini. Siapa? Belum. Belum kah? Belum. Oh. Yang tempo hari dia di situ itu, yang agak kecil itu anak itu. Tak tahu, oh, mana satu. Mana dia ya? Oh. Tapi tengok kapalnya tak ada sini ya. Lu dari mana? Aku dari pasar. Aku mau cari apa ya? 你出去做咩咧？ 哈？ 你出去做咩？ 𠊎出去。 愛做咩？ 𠊎東西在該船肚放到啊。 係咪物件來？ 哈？ 係咪？ 𠊎仰个啊？𠊎東西，𠊎仰个買speaker了啊。該仰个買songkat啊。 哈？ Songkat啊。 你打老人？ Ya。 哈？